마음을 조금이라도 이렇게 위로하고 싶은 마음에서 가사도 듣고서 그런 의미가 있기 때문에 그거 한번 불러드렸습니다. 아니 이거 각본서 가져왔어요? 아니요. 근데 왜 이렇게 말을 잘해? 아, 뭐 무슨 얘기인데? 홍보 대사냐 홍보 대사. 님께서 가신 길은 영광의 길이네. 이 몸은 돌아서서 눈물을 감추었소. 자 우리 박수 박수 박수. 박수. 님께서 가신 길은 빛나는 길이오네. 태극기 손에 들고 마음껏 흔들었어. 가신 뒤에 내가 갈 것도 님의 길이여. 돌아가 나이는 차가운 밤하늘에 박수 박수 박수. 달모터를 바라보며 문장구피 암목동아 시조랑 빨간 마을을 합창합니다. 조금 이따가요. 왜 그러냐면 예. 다섯 곡. 좀 쉬셔야 되잖아. 왜 그러냐면 좀 쉬어야 좀 쉬고 안 쉬세요. 쉬시고 좀 그러면 쉴 동안 제가 할게요. 네. 유 프레 신년사 네. 암목동아 노래. 멋있다. 호흡은 다 멋있다. 55기. 아니 그러면 예 누구냐? 전쟁 내가 없어요. 걸로 인사를 하다가 암목동들의 길이 소리 산골장마다 너도 가고 또 나도 가
화이팅! 박호문 화이팅! 영어 하모니. 박호문이 화이팅! 박호문이 55기다! 55살이요? 55살이 55기 박호문 화이팅! 55살이요? 너무 늙었네. 인생이 이래서 즐거운 거야. 인생이 얼마나 아름다워. 오대니 보이도 벌써 거리 From grand to grand and on the mountainside To summer seas gone and all the roses falling 동경하는 장동 선배님 화이팅! 공부하세요. It's you must go and I must find 사람은 이벤트에서 새롭게 환경을 봐. 강진호 이영재 화이팅! 박공원 화이팅! 아, 감사합니다. 이응재 문화부장 우리 앞장 밴드 마스터께서 이걸 50만 원 새로 구입하셔서 오늘 5천만 원 효과를 이어서 아니요. 그리고요. 아까 나머지 술 얼마나 술? 한 사람이 누구야?